పంట నష్టదాయకమైంది. సాగు జీవితాన్ని దుర్భరం చేస్తోంది. పోనీ పాడి రంగమైన ఆదుకుంటుందనుకుంటే పెరిగిన దానా ఖర్చులు నష్టాల్ని చవిచూపిస్తున్నాయి. ఇలాంటి పరిస్థితుల్లో కొందరు రైతులకి కోళ్ల పెంపకం ఆశాకిరణంలా కనిపిస్తోంది. అందులోనూ స్థానిక రకాలు కాకుండా మధ్యప్రదేశ్కి చెందిన కడక్నాథ్ పెంపకంపై ఆసక్తి చూపిస్తున్నారు. ఆ జాతికి ఉన్న ప్రత్యేకతల కారణంగా మార్కెట్లో ప్రచారం పెరగడంతో కడక్నాథ్ కోళ్ల పెంపకం జోరందుకుంది. కడక్నాథ్ ఈక నుంచి ముక్కు వరకు మొత్తం నల్లగా ఉండటం ఈ కోడి ప్రత్యేకత. వీటిలో మెలనిన్ అనే కారకం ఉండటంతో ఇవి ఈ రంగులో ఉంటాయి. వీటి రక్తం, మాంసం, ఎముకలు కూడా నల్లగా ఉంటాయి. మధ్యప్రదేశ్లో గిరిజన ప్రాంతాల్లో అత్యధికంగా పెరిగే ఈ జాతి కోళ్లు ఇప్పుడు తెలుగు రాష్ట్రాల్లోనూ విస్తరిస్తున్నాయి. ఆయుర్వేద గుణాలు ఉండటంతో పాటు మంచి ధర వస్తుండటంతో బంగారు బాతుల్లా మారాయి. క్యాన్సర్, మధుమేహం లాంటి వ్యాధులకు నివారణగా ఉపయోగపడుతుందన్న ప్రచారంతో కడక్ జాతి కోళ్ల మాంసానికి డిమాండ్ పెరుగుతోంది. ఫలితంగా కడక్నాథ్ కోడి ధర 1000 రూపాయల వరకు పలుకుతోంది. నిర్వహణ ఖర్చులు 250 రూపాయలు పోయినా 750 రూపాయల వరకు మిగులుతుండటంతో ఇప్పుడిప్పుడే రైతులు ఈ కడక్ జాతి పెంపకంపై ఆసక్తి చూపిస్తున్నారు. మధ్యప్రదేశ్లో గిరిజన జాతులు ఈ కోళ్ల పెంపకాన్ని సంప్రదాయంగా సాకుతూ వస్తున్నారు. అయితే ఇటీవల కాలంలో వీటి ప్రాధాన్యత పెరగడంతో రాష్ట్రాల్లోనూ ఈ జాతి కోళ్ల పెంపకం విస్తరిస్తోంది. మధ్యప్రదేశ్ నుంచి వరంగల్ గ్రామీణ జిల్లాకు చెందిన గోగుల ఉపేందర్ రెడ్డి ఈ కోళ్లను తెప్పించి పెంచుతున్నారు. ఒక్కో కోడిపిల్లను తెప్పించేందుకు ప్రారంభంలో 93 రూపాయల వరకు ఖర్చు కాగా ప్రస్తుతం 90 రూపాయలు వ్యయమవుతోంది. కోడిపిల్లకు ప్రారంభంలో బ్రాయిలర్ కోడిపిల్లలకు వాడే దానా వాడుతున్న ఉపేందర్ తర్వాత దానా ఖర్చులు తగ్గించుకోవడంపై దృష్టి పెట్టారు. ఈ క్రమంలో అజొల్లా ఉత్పత్తి చేసి కోళ్లకు దానాగా పెట్టడం మొదలుపెట్టారు. దీంతో సాయంత్రం వరకు కోళ్లకు దానా అవసరం లేదంటున్నారు. పాడి, పంట, కోడి ఈ మూడు కలిస్తే రైతుకు ఎలాంటి డోగా ఉండదనే ఉద్దేశంతో మేము కోళ్లను చదవాలనే ఉద్దేశానికి నిర్ణయించుకొని కేవీకే ఆఫీసర్ శాస్త్రవేత్తలను కూడా ఆలోచించడం జరిగింది. దాంట్లో ఆదిలాబాద్ కేవీకే వాళ్ళు, మన ఖమ్మం వైరా కేవీకే వాళ్ళు కడక్నాథ్ కోళ్ళు అయితే ఇప్పుడు బాగా ఈజీగా వ్యాధులను తట్టుకుంటాయి, అవి పెంచుకుంటే మంచిదని వాళ్ళు సూచించారు. దానికి అనుబంధంగా నేను మిగతా ఫార్మర్స్, ఇప్పటికే ఫీల్డ్ లో ఉన్నటువంటి ఫార్మర్స్ కూడా ఎంక్వైరీ చేయడం జరిగింది. మధ్యప్రదేశ్ నుంచి మనం ఒక ఏజెంట్ ద్వారా పిల్లలు తెప్పించుకున్నాం. అది మనకు స్టార్టింగ్ లో 93 రూపాయలకి ఇచ్చారు, ఇప్పుడు 90 రూపాయలకి ఇస్తున్నారు. వాళ్ళు తీసుకొచ్చినాక ఫస్ట్ ఒక 3 వారాలు బ్రూడింగ్ లో పెట్టి దానికి చలి, ఎండ, వేడి అన్ని కంట్రోల్ చేసుకుంటా 3 వ్యాక్సిన్లు ఇవ్వడం జరిగింది. మొదటి నుంచి పాడి, జీవాలు పెంచి అనుభవాన్ని గడించిన ఉపేందర్ క్రమంగా కడక్ జాతి కోళ్లను పెంచడం మొదలుపెట్టారు. మధ్యప్రదేశ్ నుంచి పిల్లలను తెచ్చుకున్నారు. ప్రారంభంలో బ్రూడర్లో పెట్టి జాగ్రత్తగా సాకారు. ఈ నల్లకోడికి నాటుకోడి కన్నా అధిక రోగనిరోధక శక్తి ఉన్నందువల్ల పెద్దగా మందులతో పని లేదంటున్నారు. కడక్నాథ్ కోడి జీవితకాలంలో మొత్తంగా 80కి పైగా గుడ్లు పెడుతుందని, గుడ్డు ధర ఒకటి 50 రూపాయలు ఉండగా పొదిగిన కోడిపిల్ల ధర 120 నుంచి 140 రూపాయలు ఉంటుందని తెలిపారు. వీటికి హైదరాబాద్, బెంగళూరు సహా పలు నగరాల్లో మంచి మార్కెట్ ఉందని అంటున్నారు. ఈ ఇంట్లో పెట్టి షెడ్లో పెట్టి కాకుండా ఓపెన్ ప్లేస్లో మా ఇంటి ముందే చెట్లు ఉన్నాయి కాబట్టి ఆ చెట్లలోనే, మామిడి చెట్లనే మనకు చిన్నగా గూడు లెక్క వేసి ఓపెన్గా తిరిగేటట్టుగా ఉంచి అందులో వేసాం. ఇప్పుడు 1000 పిల్లలు తేవడం జరిగింది. ఆ 1000 పిల్లలు మాకు 20-30 పిల్లల దాకా చనిపోయినాయి, అంతే. అన్నీ బాగానే ఉన్నాయి. ఒక 100 రూపాయలు, 110 రూపాయలు కనుక మందులు కోడి అయితే, పిల్ల అయితే ఇంకొక 70-75 రూపాయలు లేదా 100 రూపాయల లోపు ఖర్చు వస్తుంది. వాటికి టోటల్గా ఖర్చు చేసాం మేము. ఎన్ని కిలోలు తింటుంది మనకు 120 డేస్ కాలం అమ్ముకోవాలన్నా, చికెన్ కోయాలన్నా, గుడ్డుకు రావాలన్నా 120 రోజులు పడుతుంది దాని కాల పరిమితి. అనేక మంది రైతుల దగ్గర, శాస్త్రవేత్తల దగ్గర కూడా ఆలోచించడం జరిగింది. ఆ ప్రకారంగా 120 రోజులకు మనకు పంట కాలం అయిపోతుంది. ఆ 120 రోజుల్లో మనకు 200 నుంచి 250 రూపాయలు ఖర్చు వస్తుంది. బ్రాయిలర్ తరహాలో షెడ్ల నిర్వహణ కడక్ కోళ్లకు అవసరం లేదని, టెంట్లు వేసి వాటి కిందే పెంచినా అవి తట్టుకొని పెరుగుతాయని పెంపకందారులు చెబుతున్నారు. ఉదయం గంట, సాయంత్రం గంట వీటికి కేటాయిస్తే చాలంటున్నారు. ఉపేందర్ స్ఫూర్తితో తాము కూడా ఈ కడక్ కోళ్ల పెంపకాన్ని వృత్తిగా చేపట్టామని సహచర రైతులు చెబుతున్నారు. మనం ఏం పెట్టినా తింటవి, ప్లస్ వీటికి పెద్ద షెడ్ నిర్మించాల్సిన అవసరం లేదు. బట్టి మనం మామూలుగా పరదేశీ పెట్టినా కూడా సరిపోద్ది అని చెప్పేసి చెప్పడం జరిగింది. అయితే వీటికి మరి కృత్రిమంగా మనం ఏం చేయాలంటే ఇప్పుడు ఆజోలా అని చెప్పేసి పెడుతున్నారు. ఆజోల్లో పెడితే కూడా మనకు దాన ఖర్చు అనేది తగ్గిపోతుంది అని చెప్పేసి అన్నగారు ఆజోల్లో తీసుకొచ్చి పెట్టడం జరిగింది. రోజు పొద్దున మార్నింగ్ పూట ఒక 100 గ్రామ్స్ వేస్తున్నారు ఒక పిల్లకి.
దాంతో కూడా మనకు మళ్ళీ మధ్యాహ్నం వరకు దాన వరకు రావట్లేదు. మధ్యాహ్నం నుంచి సాయంత్రం వరకు ఓన్లీ దాన తింటున్నవి. అట్లా కూడా మనం దాన ఖర్చు తప్పించుకోవచ్చు. అయితే వీటికి మోటాలిటీ అనేది లేదు, ప్రాబ్లమ్స్ లేవు, ఏం లేవు. వీటికి బియ్యంలో కనుక పసుపు కలిపి వేసి ప్లస్ వెల్లిపాయ రసం ఇట్లా కలిపి వేసినట్టయితే రోగాల బారిన పడకుండా ఉంటాయి మనం ఉంచుకోవాలనుకుంటే. మేము నల్ల కోళ్ళు తెచ్చుకున్నాం. వాసన ఏమి అన్నది ఏం లేదు. చాతగా నల్లు ముసలోళ్ళు ముడిగోళ్ళు అందరం పెద్ద దాంతో ఏమి ఇబ్బంది లేకుండా పెంచుకుంటాను. ఫస్ట్ 400 తెచ్చుకున్నాం. వాటిని చూసి మళ్ళీ వెనక సీర 400 తెచ్చుకున్నాం. ఏదో మాకు పని ఇబ్బంది ఏమైతే లేదు. ఇప్పటికైతే మంచిగానే ఉన్నాయి. ఒకళ్ళు ఉన్నా చేసుకోవచ్చు, ఏం లేదు, పెద్ద ఇబ్బంది ఏం లేదు. ఇక ఇది మధ్యప్రదేశ్ నుంచి సిద్దిపేటలో హ్యాచరింగ్ చేస్తున్నారండి. అక్కడ నుంచి మేము తీసుకురావడం జరిగింది. ఇప్పుడు అయితే ఫస్ట్ బ్యాచ్ చూద్దామని చెప్పి 500 పిల్లలకు 500 పిల్లలకు తేవడం జరిగింది. ఇవి ఇప్పుడు తెచ్చి 33 రోజులు అంటే నెల మీద 3 రోజులు అవుతుంది. ఇప్పటి వరకు అయితే పిల్లలు ఒక 12 పిల్లలు చనిపోయాయి. పిల్ల దశలో కొంచెం బ్రూడింగ్ లో మంచిగా ఉంటే పిల్లలేం చనిపోవు. చికెన్ వ్యాలీస్ వల్ల ఇవి బాగా మార్కెట్ లో డిమాండ్ పెరుగుతా ఉంది. అయితే బ్రాయిలర్ వేద్దామనే ఆలోచన ఫస్ట్ ఉండే. దానికి మెయింటెనెన్స్ ఖర్చు ప్లస్ దానా ఖర్చు పిల్లకు 45 రూపాయలు ప్లస్ దానివల్ల అది చికెన్ తినడం వల్ల కూడా క్యాన్సర్ అలాంటి వ్యాధి బారిన పడుతున్నారని దాని వైపు ఎక్కువ ఇప్పుడు ప్రజెంట్ రోజులలో మొగ్గు చూపట్లేదు. ఇప్పుడు ఈ కడక్నాథ్ కోళ్ళు వీటిలో ఔషధ గుణాలు ఎక్కువ ఉండి బయట ఇప్పుడు పెద్ద పెద్ద హై క్వాలిఫికేషన్ వాళ్ళు వీటి గురించి తెలిసిన వాళ్ళు వీటిని ఎక్కువగా యూజ్ చేస్తున్నారు. ఇప్పుడు సాధారణంగా మనం తినే బ్రాయిలర్ కోళ్ల మాంసంలో కొవ్వు శాతం అధికంగా ఉండటంతో వ్యాధుల బారిన పడే అవకాశముంటుందని పశువైద్య నిపుణులు చెబుతున్నారు. కానీ కడక్నాథ్ కోళ్లలో ఔషధ గుణాలు మెండుగా ఉన్నాయని, నరాల బలహీనత, కీళ్ల నొప్పులు, హృదయ సంబంధిత సమస్యలు ఉన్నవారికి వీటి మాంసంతో స్వస్థత చేకూరే అవకాశాలున్నాయని సూచిస్తున్నారు. ఈ కోడి యొక్క మాంసంలో మెలనిన్ అనే పిగ్మెంట్ ఉంటుంది కాబట్టి వాటికి ఎక్కువ మెడిసినల్ వాల్యూస్ కూడా ఉన్నాయి. దీంట్లో ప్రోటీన్ శాతం అనేది మామూలుగా కోళ్లలో అయితే మనకు 18 నుంచి 20% ఉంటే ఈ కోళ్లలో మన కడక్నాథ్ కోళ్లలో 25% వరకు ఉంటుంది. అదేవిధంగా ఫ్యాట్, కొలెస్ట్రాల్ అంటే కొవ్వు అనేది చాలా చాలా తక్కువగా ఉంటుంది. కొన్ని నెలలుగా రాష్ట్రంలో కడక్నాథ్ కోళ్ల పెంపకం విస్తరిస్తోంది. ఇప్పటికే పౌల్ట్రీ వ్యాపారంలో ఉన్నవారు ఈ కోళ్ల పెంపకానికి మళ్లుతున్నారు. వీటి లాభాల గురించి జనంలో అవగాహన పెరిగితే మార్కెటింగ్ మెరుగుపడుతుందని రైతులు చెబుతున్నారు.